好來，鄉親啊，繼續來看全國中等學校的運動會，昨日開始佇屏東來舉辦。昨暝是第二工的選手之夜，歌手是輪番上台演出，規个場是鬧彩彩。現在不跳舞要幹嘛？啦啦徐佳瑩為著全中運選手之夜，伊唱足濟條經典的歌曲，予台跤的觀眾親像佇 KTV 包廂內底仝款。聽白白呀，走三關。選手之夜第二工嘛誠精彩，足有人氣的樂團八三夭招牌歌曲《東區東區》音樂一下，全場綴咧搖綴咧唱。金曲新人獎 OZ 唱伊的新歌《Lava》。 Girl, let me be your lover just for the night. Lover. 歌手李千娜伊造型誠青春活潑，足有全中運的精神。伊唱的台語歌曲誠有味，予歌迷沉醉。我想你，緊來阮身邊。閣來換頑童演唱，全場嗨嗨嗨！台妹辣台妹，辣台妹辣台妹，辣台妹辣台妹，辣台妹。全中運連續2工的演唱會是疫情了後上大場的戶外演唱會，大咖的歌手攏來啊，予歌迷看甲誠歡喜。